เห็นคนตั้งอกตั้งใจ เพื่อสิศึกษาธรรม ปฏิบัติธรรม มันเป็นเรื่องประเสริฐที่สุด เห็นคนไปเข้าโรงเรียน เข้ามหาวิทยาลัย เป็นพันเป็นหมื่น มันก็บ่เป็นตาดีใจดอก ต่อให้ไปเป็นล้านเป็นหมู่กัน ก็บ่น่าดีใจพอปานใด นั่นเป็นเรื่องวิชาการของโลก หาความรู้มาเพื่อสิมีความรู้ หาเงินหาทอง หายศหาอำนาจ ลางเทื่อก็บ่ได้หาแนวดีแนวงามใส่ตัวพอปานใด เก่งหลายๆ ฉลาดหลายๆ บางเทื่อเอาเปรียบพี่เอาเปรียบน้อง เอาเปรียบบ้าน เอาเปรียบเมือง เอาเปรียบฮอดพ่อฮอดแม่ เอาเปรียบพ่อเอาเปรียบแม่ บางเทื่อก็เบียดเบียนฮอดวัดวาศาสนา ความรู้ความฉลาดเหล่านั้น ตรงกันข้ามกับหันหน้าเข้าหาศีลหาธรรม คันคนมีศีลมีธรรม มีแต่สิเย็นไปหน้า สงบไปหน้า สงบนี่เป็นบุญเด้ สงบนี่เป็นความสุขเด้ พระพุทธเจ้าเพิ่นรับรอง นัตถิสันติปรังสุขัง ความสุขอื่นยิ่งกว่าความสงบไม่มี ความสงบเป็นบุญ ความสงบเป็นความสุข คันเฮาบ่ลงมาวัด โดยปกติอยู่บ้านอยู่เฮือน เฮ็ดอยู่เฮ็ดกินป้องแป้งป้องแป้ง เสียงโทรทัศน์แหน่ เสียงวิทยุแหน่ เสียงมอเตอร์ไซค์แหน่ เสียงลูกไห้แหน่ หลานแอ่วแหน่ หนหวยบ่ล่ะ อยู่ประจำก็สิว่ามันเคยชิน ก็พออยู่ได้ แต่ว่ามื้อนี้เฮาลงมาวัด เป็นจั่งใด เงียบ มีแต่เสียงพัดลม คันอาตมาหยุดเว้าก็ยินแต่เสียงพัดลม สำบายหู สำบายใจ อันนี้สงบทางนอก แต่คันสงบทางในล่ะ คืออาตมาบอกนะ นั่งพับเพียบก็ได้ นั่งขัดสมาธิก็ได้ ยืดกายตรงๆ หลับตาเบาๆ หายใจเข้าฮู้ หายใจออกฮู้ ลมสั้นก็ฮู้ ลมยาวก็ฮู้ ลมหยาบก็ฮู้ ลมละเอียดก็ฮู้ ลองเบิ่ง บ่สนใจว่ามีผู้ใดอยู่ในศาลานี้แหน่ เฮ็ดคือกับมีเฮาผู้เดียวเนี่ย คือกับมีเฮาผู้เดียว นั่งเบิ่งลมหายใจ มีสติไว้ที่จุดลมกระทบ เวลาที่หายใจเข้ามันสิเย็นจักหน่อย หายใจออกมันอุ่นๆ จักหน่อย เอาสติวางไว้หั่น ยามเขาเฝ้าประตู บ่ว่าสิเป็นเฝ้าประตูโรงเรียน โรงงาน โรงพยาบาล หรือบ่อนใดก็แล้วแต่ ที่มีคนเข้าคนออก ยามก็เฝ้าประตู ซอมเบิ่งแต่คนเข้าคนออก เป็นผู้หญิงเป็นผู้ชาย เข้าจักคนออกจักคน ยามบ่ได้ตามไปดอกว่า คนเข้าไปทางในนั่น เขาเข้าไปเฮ็ดอิหยัง เขาออกไปทางนอก เขาไปหยัง เขาไปไส บ่เกี่ยว เฮาตั้งสติไว้ที่จุดลมกระทบคือกัน ฮู้เพียงแค่ว่าลมเข้าลมออก ลมสั้นลมยาว ลมหยาบลมละเอียด นี่คืออุบาย จริงๆ ใช้อันใดก็บ่ผิด เป็นอุบายผูกจิต ให้มันอยู่กับองค์ภาวนา ในเมื่อเฮาเฮ็ดโดนไป โดนไป 5 นาทีผ่านไป 10 นาทีผ่านไป 20 นาทีผ่านไป กายก็เริ่มเบา จิตก็เริ่มเบา ในเมื่อกายเบา จิตเบา ความเย็นก็เกิด ความสงบก็หลายขึ้น ยิ่งสงบเท่าใด ความสุขก็มีหลายเท่านั้น นั่นคือบุญ นั่นคือบุญ บุญเป็นที่เพิ่ง ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลายในโลกหน้า พร้อมทั้งโลกต่อๆ ไป เพิ่งหยังก็บ่ประเสริฐส่ำกับเพิ่งบุญ เพิ่งผัว เพิ่งเมีย เพิ่งลูก เพิ่งหลาน เพิ่งพี่ เพิ่งน้อง ก็เพิ่งได้ในคราวที่ฮักกัน ในคราวที่ฮักกัน ในคราวที่มีศีลมีธรรมในใจ คันเวลาใดที่ศีลที่ธรรมจืดจางไปจากใจแล้ว ผัวกลายเป็นข้าศึกศัตรู เมียก็กลายเป็นข้าศึกศัตรู ลูกเต้าเหล่าหลานญาติพี่น้องกลายเป็นข้าศึกศัตรู เฮาได้ยินข่าวอยู่ซุมื้อซุมื้อ ผัวฆ่าเมีย มันบ่น่าเป็น แต่มันก็เป็น เมียฆ่าผัว ลูกฆ่าพ่อแม่ พ่อแม่ฆ่าลูก พี่น้องญาติทรัพย์สมบัติฆ่ากัน นั่นที่เพิ่งภายนอกบ่ทันมั่นคงถาวรอิหยัง บ่ทันปลอดภัย แต่ว่าบุญเนี่ย กลายเป็นที่เพิ่ง ให้ความสุข ให้ความเอิบอิ่มใจ ให้ความเจริญก้าวหน้า ในโลกนี้ก็ตาม โลกหน้าก็ตาม บุญเป็นชื่อของความสุขอย่างว่า คันเฮ็ดไว้หลายๆ เฮ็ดไว้ดูๆ เก็บเล็กผสมน้อย โฮมเต้าตื่มกัน คันบุญหลายเด้ เกิดมาในตระกูล ครอบครัวที่ยากจน แต่ว่าโดนไป โดนไป ดีย้อนลูก สำบายย้อนลูก ได้ผัวก็ผัวดี ผัวคุณ ได้เมียก็เมียดี เมียคุณ เฮาเกิดในตระกูลที่ยากจนข้นแค้นลำบากลำบน แต่ว่าได้ผัวรวย รวยเงินรวยทอง แล้วก็รวยคุณงามความดี เพิ่งพาอาศัยพี่น้องเฮาก็เพิ่งพาได้ อันนั้นบุญเด้ ลูกเกิดมาก็เชื่อถ้อยฟังคำ ลูกค้ำลูกคูณ เจริญรุ่งเรืองไปในมื้อข้างหน้า โยมบางคน โอ้ เป็นตาอ่อนซ้อน ลูกเพิ่นมาบวชนำ สึกไปวันสองมื้อ สามมื้อ ไล่ๆ กัน ผู้หนึ่งจบวิศวะ ทำงานระยอง บ้านอื่นดอก อยู่ทางกันทะลม พ่อแม่เพิ่นก็สำบายสำบาย ลูกผู้หญิง ทำงานอยู่กระทรวงพัฒนาสังคมและความมั่นคงของมนุษย์ ปฏิบัติธรรม บ่แต่งงานอยู่ มันสิบ่ทันพ้อบั้งมักก็บ่จัก แต่ว่าอยู่มาปานนี้บ่ทันได้แต่งงาน ปฏิบัติธรรมตลอด ร่างกายก็มอบให้สภากาชาด ลูกผู้ชาย จบวิศวะ ทำงานอยู่ระยอง เหล้าบ่กิน ยาบ่สูบ มาบวชอยู่นำ 10 กว่ามื้อ อาตมาก็บ่ได้บอกจักความ ฮู้เฮ็ดฮู้หยังเอง บัดมื้อสึก สึกแล้ว เพิ่นก็เฮ็ดหนังสือเป็นคร่าวๆ หนังสือที่กำลังปรับปรุง พอสึกแล้วก็ขออนุญาต พาพ่อพาแม่ไปมุกดาหาร ไปกราบพระธาตุพนม กลับมาก็มานอนวัด มาเฮ็ดนั่นเฮ็ดนี่ แล้วก็กลับไปทำงาน ผู้หนึ่งก็วิศวะคอมพิวเตอร์ สึกมื้อก่อนมื้อหนึ่งเนี่ย ไล่ๆ กัน เหล้าบ่กิน ยาบ่สูบ ทำงานอยู่คอมพิวเตอร์ เครือเนชั่น เฝ้าคอมพิวเตอร์ มีลูกน้องเฝ้าเป็นพันคน อันนี้ก็บักอย่างดี นั่นหมายถึงพ่อแม่ผู้เพิ่นมีบุญ อยู่เป็นๆ นี่เด้ สำบายย้อนลูก คันผู้บุญบ่พอล่ะ ยากย้อนลูก เจ้าของเกิดในครอบครัวที่พ่อแม่มีบุญ มีศีล มีธรรม ร่ำรวย พออยู่พอกินบ่ลำบาก พอแต่ตกครอบครัวมา ผัวก็เมา เมียก็เล่นไพ่ เล่นการพนัน ตกลูกตกหลานมาก็ผลาญอย่างเดียว เป็นหนี้เป็นสินย้อนลูก ขึ้นโรงพักขึ้นศาลย้อนลูก เห็นบ่ นั่นคือบุญบ่พอ คำโบราณเพิ่นว่า บุญมีแล้วดีสิป่องใส คันแม่นบุญบ่ให้ ของขี้ฮ้ายสิแล่นโฮม อันนี้เว้าเฉพาะในโลกปัจจุบันเด้ มันก็ส่งผลตั้งแต่เดี๋ยวนี้ โลกปัจจุบันนี้ โยมถือว่าเป็นผู้มีบุญ มีสติ มีปัญญา เกิดในบ้านที่มีวัดมีวา มีครูบาอาจารย์จูงเข้าหาศีลหาธรรม เฮาเองก็เป็นผู้บ่ประมาท ยังใส่ใจ สนใจ เป็นเรื่องอีหลีเด้ บุญเป็นที่พึ่ง เฮาก็ได้ตั้งอกตั้งใจเก็บเกี่ยวสัมภารธรรม ครูบาอาจารย์เพิ่นพาเฮ็ดปฏิบัติธรรมเฉลิมพระเกียรติในหลวง 88 พรรษา อ้างเพิ่น ปฏิบัติธรรมถวายเพิ่นพร้อม ได้คือกันเด้ เป็นอุปถัมภกกรรม เฮาได้ก่อน เกิดขึ้นกับเฮาก่อน เกิดขึ้นกับจิตกับใจแล้ว อุทิศส่งไปถึงพระบาทสมเด็จพระเจ้าอยู่หัว บุญตรงนี้จะเฮ็ดให้เพิ่นอายุมั่นขวัญยืน สุขภาพแข็งแรง เป็นฮ่มโพธิ์ฮ่มไทรเฮาโดนไปอีก ตัวเฮาเองก็สิมีสุขภาพแข็งแรงขึ้น บ่แม่นเว้าเล่นเด้ ยิ่งเฮาได้เดินจงกรม ได้นั่งสมาธิ ได้เจริญภาวนา แผ่เมตตา ตัวเฮาแผ่เมตตา อุทิศบุญ อุทิศกุศลเนี่ย ที่เฮาเอิ้นว่าเจ้ากรรมนายเวร บาปบุญที่เฮาเคยเบียดเบียนเหล่าสรรพสัตว์ เขาตกทุกข์ได้ยาก บางจิตบางใจยังอาฆาตพยาบาทจองเวร เขาอาฆาตเขาก็เป็นทุกข์ ย้อนอาฆาต ย้อนจองเวร ย้อนสร้างบาปสร้างกรรม เขาไปตกนรกบ้าง เป็นเปรตบ้าง อสุรกายบ้าง เฮ็ดให้ตกทุกข์ได้ยากลำบากลำบน พอแต่เฮาได้มาปฏิบัติธรรม รักษาศีล เจริญภาวนา อุทิศบุญ อุทิศกุศล เพิ่นรับรู้รับทราบ ให้อโหสิ เป็นอโหสิกรรม โรคหนักๆ ก็เบาบาง โรคเบาบางก็จางคลาย โรคน้อยๆ หมด ทุกข์น้อยๆ หมด จากหนักเป็นเบา จากเบาเป็นบ่มี เฮาสิพิจารณาเห็นว่าครูบาอาจารย์รุ่นก่อนๆ ที่เพิ่นเพียรอีหลี ปฏิบัติอีหลี อายุ 90 ขึ้น แข็งแรงเด้ หลวงตามหาบัวจั่งซี้ หลวงปู่เทสก์จั่งซี้ ก็เกี่ยวกับอดีตชาตินำนั่นล่ะ เป็นของติดตามที่ข้ามภพข้ามชาติ บ่แม่นเล่น คันของเก่าบาปเก่าบ่รบกวนหลายจนเกินไปเนี่ย ภพชาติปัจจุบันอาศัยการฝึก การฝน การเพียร การประพฤติปฏิบัติ ก็สิถ่ายทุกข์ถ่ายโทษ โรคภัยไข้เจ็บน้อย อายุยืนไปอีก แต่คันถ้าของเก่าของหลังมันหลายโพด บาปกรรมเก่ามันหลาย ดวงจิตดวงใจประพฤติปฏิบัติได้ดี ยกจิตยกใจขึ้นสู่ภูมิศีลภูมิธรรมได้ ร่างกายอาจสิเจ็บไข้ได้ป่วย นั่นคือมันหลีกบ่พ้น กรรมนี่ต้องได้รับโยม สัพพัง นรานัง สัพพลัง สุจิณณัง นะ กัมมุนา อะกิญจะนะ โมฆะมัตถิ ขึ้นชื่อว่ากรรมแล้วจะมากก็ตาม จะน้อยก็ตาม จะไม่ให้ผลนั้นไม่มี กรรมเป็นคำกลางๆ บ่ดีบ่ชั่ว เฮ็ดดีเป็นกรรมดี เฮ็ดชั่วเป็นกรรมชั่ว บุญเป็นผลของกรรมดี บาปเป็นผลของกรรมชั่ว แต่ว่าหากยกจิตยกใจขึ้นสู่กระแสธรรมได้ ร่างกายได้รับแค่ผล แต่ว่าใจบ่รับนำ คันเฮาจะเว้า ครูบาอาจารย์ในภพชาติปัจจุบันเพิ่นฮอดเพิ่นถึงหรือบ่ เฮาบ่ฮู้ แต่คนบ้านเฮานี่ก็มั่นใจเชื่อหลาย อย่างหลวงปู่ชาเฮา ภูมิจิตภูมิธรรมหลวงปู่อาจจะถึงฮอดฝั่งแล้ว แต่ว่าร่างกายมันเป็นตัวต้องรองรับ ซ่อยเหลือตนเองบ่ได้ จังหันเองฉันเองบ่ได้ ลูกศิษย์ลูกหาป้อน น้ำก็ฉันเองบ่ได้ ลูกศิษย์ลูกหาป้อน ทำธุระขับถ่ายเข้าห้องน้ำห้องส้วมเองบ่ได้ ลูกศิษย์ลูกหาเป็นคนซ่อยเหลือ แต่ว่าใจล่ะ ใจหลวงปู่เป็นทุกข์บ่ เท่าที่เฮาได้อ่านประวัติ หลวงปู่บ่เดือดร้อน บ่ทุกข์ แล้วแต่ลูกศิษย์ลูกหาสิเฮ็ดเด้อ เฮาบ่มีหยังดอก หลวงปู่ชาว่าเด้เนี่ย หลวงปู่ชอบคือกัน ไล่ถอยไปถึงสมัยครั้งพุทธกาล พระโมคคัลลานะ อัครสาวกเบื้องซ้าย มีฤทธิ์หลายที่สุดในบรรดาสาวก น้อยหน้าเพียงแค่พระพุทธเจ้า แต่พระมหาโมคคัลลานะ ก็ต้องถูกโจรทุบจนร่างกายแหลกละเอียด คันเว้าในพิสดารแน่เพิ่นว่า เหาะหนีไปแล้วสามเทื่อพุ้นเด้ โจรมันมาล้อมกุฏิก็เหาะหนี กลับมาอีกมันก็ล้อมอีก หนีอีก มาอีก มาล้อมอีก หนีอีก สุดท้ายพิจารณา เป็นอีหยังมันจั่งสิมาล้อมฆ่าล้อมตีเฮาแท้ พิจารณาเห็นบาปกรรมเคยตีพ่อตีแม่ตั้งแต่อดีตชาติ บ่หนีแล้ว กรรมจะต้องได้รับ ก็เลยมานั่งให้รอ รอให้โจรมันทุบ สุดท้ายเขาก็ทุบจนแหลกละเอียด ยังบ่ทันตายเด้นี่ คันเว้าภาษาเฮานะ ร่างกายแหลกละเอียดแล้ว โจรมันฮู้ว่าตายแล้ว ร่างกายแหลกละเอียดแล้ว ก็พากันหนี ก็ใช้ฌาน ใช้สมาธิ รวบรวมร่างกายเป็นโตเป็นตนอีกเทื่อหนึ่ง ไปกราบลาพระพุทธเจ้า พุ้นเด้โยม กราบลาพระพุทธเจ้าแล้ว ก็จั่งกลับมา ร่างกายแหลกคือเก่า ดวงจิตจั่งออกจากร่าง เรื่องจั่งซี้ คันเว้าภาษาคนเฮาธรรมดายุคปัจจุบัน ส่วนใหญ่เขาบ่เชื่อ แต่ถามอาตมาเด้ บัดนี้เชื่อบ่ อาตมาเชื่อ เป็นหยังจั่งเชื่อ เพราะพระพุทธเจ้าตรัสเรื่องสัจธรรม ตรัสเรื่องความจริง ธรรมะเป็นสัจจะ เป็นความจริง เป็นอกาลิโก เอหิปัสสิโก เห็นบ่ สันทิฏฐิโก เป็นสิ่งที่ผู้ศึกษาและปฏิบัติจะพึงเห็นได้ด้วยตนเอง อากาลิโก ปฏิบัติได้ ให้ผลได้ไม่จำกัดกาล เอหิปัสสิโก เป็นสิ่งที่เรียกให้มาดู ท่านจงมาดูเถิด นี่คือท้าพิสูจน์ ของจริงนั่นบ่ย้าน เห็นบ่ จั่งว่าโยมมาเฮ็ดเนี่ย นี่คือสิ่งที่โยมได้ นี่คือบุญ บุญคือสิ่งที่เฮาได้ เป็นสมบัติติดเนื้อติดตัว ผัวเมียลูกหลานญาติพี่น้อง ตามผู้ใดไปแหน่ ว่าฮักกันฮักอีหลีอีหลอคือแก้วตาดวงใจเนี่ย ผัวตาย คันเมียยังเป็นสาวนี่ โอ้ย ฮอดบ่เป็นสาวปานใดแล้ว 40 50 ยังเอาผัวใหม่อยู่เด้ ลางคน ผู้ลางคนบ่ทันตายเด้ ผัวโซ่ซื่อๆ บ่เป็นตารอดล่ะ มักบ่าวเสยเด้ บ้านท่าไหบ่รับประกันละ แต่ศรีสะเกษมีแล้วเว้ย เมียตาย เอาเมียใหม่เนาะ ลางเทื่อบ่ทันตายซ้ำ บ่หาแต่โซ่จ้อย มันทำท่าเฒ่าซื่อๆ นี่เว้ย แก่ง่ายตายช้า เพิ่นว่า ลางเทื่อก็บ่ทันเฒ่าซ้ำดอก โบราณเพิ่นว่า ก้นหม้อข้าวบ่ทันดำ มันก็ปากันแล้ว มักผู้ใหม่ ซุมื้ออาตมาว่าบ่หาแต่ก้นหม้อบ่ทันดำดอก แกะถุงพลาสติกบ่ทันแล้วซ้ำ เพราะมันบ่ได้นึ่งข้าว บ่ได้เฮ็ดกินซุมื้อนี้ มันซื้ออาหารถุง แต่งงานปั๊บไปอยู่นำกัน ไปซื้อถุงอาหารมาแกะบ่ทันแล้วซ้ำ มันคือบ่ถืกตาแท้เนาะ บัดนี้ว่า ปาซ้ำโยม ฝ้ายผูกแขนบ่ทันได้นับซ้ำว่ามีจักเส้น ไปคนละทางล่ะ นั่นเห็นบ่ สิเพิ่งได้จั่งใด คันบ่มีศีล บ่มีธรรมเป็นเครื่องค้ำจุนใจแล้ว มันเพิ่งบ่ได้ แต่คันบุญล่ะ เป็นที่เพิ่งพาอาศัยในภพชาติปัจจุบันในขณะเป็นๆ ได้ผัวก็ผัวดี ได้เมียก็เมียดี ได้ลูกก็ลูกดี เฮ็ดบ่พอได้ก็ได้ บ่พอมีก็มี บ่พอเหลือก็เหลือ โรคภัยไข้เจ็บน้อย อายุก็ยืน แม่น ไปไสก็มีแต่คนฮักคนแพง ต่างกันเด้ คนมีบุญกับคนบ่มีบุญ ผู้จั่งหนึ่ง ผู้บุญหลาย บ่งามปานใดดอก แต่ว่าเบิ่งบ่อนใดก็พอเบิ่ง เบิ่งบ่อิ่มหั้นนะโยม บ่งามพอเป็นนางสาวไทย บ่พอเป็นพระเอกหนังดอก แต่ว่าเหลียวเบิ่งแล้วมันบ่อิ่มตา มีเสน่ห์อยู่ในโตลึกๆ ทำงานก็มีผู้ใหญ่เมตตาให้ความสนับสนุน นี่บุญเด้ แม่นสิตายจากโลกนี้ ก็ไปสู่สุคติ มีสวรรค์เป็นต้น เกิดใหม่ ใช้บุญกินบุญเทิงสวรรค์เป็นร้อยวันพันปี หมดเวลาต้องกลับมาเกิดเป็นคนอีก คันบ่ทันถึงความเป็นพระอริยเจ้า บ่ทันถึงที่สุดแห่งธรรม ก็ต้องกลับมาเกิดอีก พอกลับมาเกิดปั๊บ เกิดในตระกูลสูง อันนี้บุญหลายเด้ เกิดในตระกูลสูง บุญหลายไปกว่านั้น อวัยวะครบถ้วน หน้าตาดี ผิวพรรณดี ฐานะดี สติปัญญาดี เฉลียวฉลาด โรคภัยไข้เจ็บน้อย อายุยืน สารพัด เฮาสิได้ยินคำว่า สัตว์โลกเป็นไปตามกรรม อันนี้เป็นเรื่องที่ต้องพิจารณาเด้ กรรมเป็นคำกลางๆ บ่ได้ดี บ่ได้ชั่ว เฮ็ดดีเป็นกรรมดี เฮ็ดชั่วเป็นกรรมชั่ว บางคนเกิดในตระกูลสูง พุ้นละ เชื้อเจ้า มอมนั่น มอมนี่ แต่ว่าคันบุญบ่พอ มันก็ซับซ้อน พระพุทธเจ้าเพิ่นว่า เรื่องกรรม เรื่องวิบากเนี่ย เป็นอจินไตย คือกันกับด้ายเปียก ด้ายเปียกที่มันทับถมกัน มันยุ่ง ปลดยากแก้ยากโยม เฮาจะเห็นว่าบางคนนี่เกิดในตระกูลสูงเชื้อพระวงศ์ แต่ว่าขี้ร้าย เห็นบ่ เกิดในตระกูลสูงเชื้อพระวงศ์ บางคนก็หน้าตาดี แต่ว่าโง่ เอาติล่ะ ก็เป็นหมด ลางเทื่อพิการ ลางเทื่อโรคหลายจั่งซี้ นั่นคือบุญบ่พร้อม มันบ่สมบูรณ์ เฮ็ดดีอันหนึ่งแต่ว่าขาดอันหนึ่ง ให้ทานเนี่ยสิเฮ็ดให้รวย แต่ว่าฆ่าเขามาทานน่ะ รวยอยู่ แต่ว่าอายุสั้น มักเบียดเบียนสัตว์ มาทาน มาทำบุญ รวยอยู่ แต่พิการ เอาติล่ะ รวยอยู่ แต่ว่าโรคหลาย เอาติล่ะ บ่สมาทานศีล มันก็สารพัด เทื่อมันสิสมบูรณ์หมดทุกอย่าง คนที่เพิ่นสมบูรณ์หมดทุกอย่างนั่นโยม เกิดในตระกูลสูงพร้อม งามพร้อม รวยพร้อม โรคภัยไข้เจ็บน้อยพร้อม อายุยืนพร้อม เพิ่นมีเทิงทาน เทิงศีล เทิงภาวนา เทิงเมตตา เทิงซ่อยเหลือ เทิงเกื้อกูล บ่อิจฉา บ่ริษยา จิตใจดี จิตใจงาม มีเมตตาต่อเหล่าสัตว์ บ่มีที่สุด บ่มีประมาณ ได้เจริญสมาธิภาวนา ได้ประพฤติปฏิบัติเต็มที่ มีแนวเฮ็ดให้ซังก็บ่ซัง เฮ็ดให้เคียดก็บ่เคียด มันบ่ง่ายที่เฮ็ดใจได้จั่งซั้น ก็ต้องอาศัยการฝึก การฝน การอบรมจั่งซี้ จั่งว่างานปฏิบัติธรรมนี่เป็นงานสืบสานอายุพระพุทธศาสนา เป็นงานสร้างจิตวิญญาณ เพราะเฮาบ่ได้เกิดชาตินี้ชาติเดียวอะโยม คันเฮาเชื่อตามพระพุทธเจ้า เฮาบ่ได้เกิดชาตินี้ชาติเดียว เฮาผู้เดียวนี่ หวย นับคู่บ่ เลือดเฮาผู้เดียวนี่ คันเอามาโฮมกัน เกิดมาแต่ละภพแต่ละชาติ ถืกเฆ็่นถืกฆ่า เอาเลือดเฮาผู้เดียวมาโฮมกันนี่ หลายกว่าน้ำในมหาสมุทร เห็นบ่ น้ำตาเฮาผู้เดียว ฮ้องไห้ในเวลาเสียอกเสียใจ ถืกกลั่นถืกแกล้ง ฮ้องไห้หาพ่อหาแม่ ฮ้องไห้หาผัวหาเมียนี่ คันเอามาโฮมกันก็หลายกว่าน้ำในทะเล น้ำตาเฮาผู้เดียวนี่ แต่ละภพแต่ละชาติเอามาโฮมกัน กระดูกเฮาผู้เดียว เกิดมาแล้วตาย เกิดมาแล้วตาย เอากระดูกเฮาผู้เดียวมากองโฮมกัน หลายกว่าภูเขาเวปุลลบรรพต จั่งซั้นเฮาบ่ได้เกิดขึ้นมาเทื่อหนึ่งเทื่อเดียว ตายลงไปเที่ยวนี้ก็บ่ได้จบ จั่งว่าวัฏสงสารบ่มีเบื้องต้น บ่มีท่ามกลาง บ่มีที่สุด พระพุทธเจ้าเพิ่นบอก แต่ว่าเฮามีปัญญา มีบุญหลายนะ ถึงแม้นว่าสิยากจนข้นแค้น เกิดบ้านนอกคอกนา บ่ร่ำบ่รวยพอปานใด แต่ว่าเฮาก็ดีอย่างหนึ่ง เกิดมาพ้อวัดพ้อวา พ้อพระพุทธศาสนา ได้มีโอกาสมาเติมบุญให้เจ้าของ นี่เป็นเรื่องดีเด้ เฮ็ดบุญก็เฮ็ดแบบคนฉลาด นี่เฮ็ดง่ายๆ นี่ เฮ็ดง่ายๆ นี่โยม ผู้ใดได้ฆ่างัวแหน่นี่มาเฮ็ดบุญมื้อนี้ เลี้ยงแขกเลี้ยงคน ได้ฆ่างัวฆ่าหมูฆ่าเป็ดฆ่าไก่ บ่ นี่สะอาดแล้วเด้นี่ ศีลข้อที่ 1 บ่ได้เบียดเบียนทรัพย์สินสมบัติของผู้ใด บ่ได้ลัก บ่ได้จี้ได้ปล้น บ่ได้เบียดเบียนจิตใจผัวเมียลูกเต้าเหล่าหลานผู้อื่น คำเว้าคำจาก็บ่ได้เว้าคำเท็จส่อเสียดเพ้อเจ้อ เว้าให้ไผเจ็บอกเจ็บใจ บ่ต้องเลี้ยงเหล้าเลี้ยงยา เสียเงินเสียทองอิหยังเด้นี่ บุญนี่เป็นบุญบริสุทธิ์ อาบน้ำอาบท่า สะอาดสะอ้านแล้วใส่ชุดขาวลงมาวัด โยมลองเบิ่งเด้ พิจารณาเด้ มาแบบง่ายๆ เงินก็บ่ต้องเตรียมจ่อย ผู้บ่เตรียมก็บ่เตรียม บ่มีจักสลึง หลวงพ่อเพิ่นก็บ่ได้เว้า ดอกไม้ดอกเดียวบ่ติดมือมา เพิ่นก็บ่ว่า แต่มันสิกลายเป็นบุญบักอย่างใหญ่เด้ คันเทียบกับบุญที่เฮาเฮ็ดอยู่เฮือน บุญแจกข้าวหาพ่อหาแม่ หาปู่ย่าตายาย คันผู้บ่เข้าใจนี่ บาปตั้งแต่มื้อโฮมกัน บ่ทันฮอดมื้อบุญเด้นี่ เอิ้นลูกเอิ้นหลาน เอิ้นพี่เอิ้นน้อง บ้านเหนือบ้านใต้ มาประชุมกันสิแจกข้าวหาพ่อหาแม่ เฮาเฮ็ดจั่งใด น้องอ้ายมาต่างบ้านต่างเมืองต่างคุ้ม มาพ้อกันก็ถือเหล้ามาพร้อม ถือเบียร์มาพร้อม ฆ่าไก่กินพร้อม โอ้ สิเข้าบุญกฐินเด้นี่ เข้าบุญกฐินแจกข้าวหาพ่อหาแม่ เข้าบุญอัฏฐะแจกข้าวหาพ่อหาแม่ เริ่มต้นโดยการฆ่า เริ่มต้นโดยการกินเหล้า กินยา โสกันไป เจ้าสิออกหลายปานใด อันนี้เว้ากันดีเด้นี่ น้องอ้ายฮักกัน อ้ายสิออกหลายปานใด เอื้อยสิหลายปานใด น้องสิหลายปานใดหล่า เฮ็ดบุญกฐินหาพ่อหาแม่ เฮาต้องเฮ็ดใหญ่เติบเด้ สมศักดิ์ศรีของวงศ์ตระกูล อ้ายสิออก 500,000 เจ้าออกหลายปานใด เอ้า น้องอ้ายสามสี่คน ผู้นี้ 500,000 ผู้นี้ 400,000 ผู้นี้ล้าน เอาออกมา เอาเงินมากองกันว่าแล้ว สิจ้างหมอลำคณะใด นั่น ออกข้างแล้วเด้บัดนี้ จ้างหมอลำจัก 500,000 น้อ เอา ตกลง ตกลง เอางัวจักโต ไหวแล้วเด้บัดนี้ สิบอกคนหลายปานใด เหล้าหลายปานใด เบียร์หลายปานใด ตกลงกันหมด จ้างหมอลำ 500,000 ซื้อเหล้าจัก 50,000 ซื้องัวซื้อหมูจัก 50,000 นิมนต์พระจักห้าองค์เนาะ องค์ละ 50 บาท นี่ บัดสิเอาบุญเด้บัดนี้ รอให้เฮือนอื่นเขานิมนต์ไปซะก่อน พอมันเหลือหน่อยลง จั่งบ่ไปหลายอยู่เฮือนเจ้าของนะ ครูบา หัวดีแท้เด้คนนี่ก็ได้ คันเว้าก็ว่าอยากให้พระอยู่หลายๆ อยู่โดนๆ ให้อยากพระเต็มวัดเต็มวา บัดนิมนต์ละเอาห้าองค์ เพิ่นว่า เก้าองค์ บางหม่องนิมนต์แต่เจ้าอาวาส โอ้ย อาตมาเป็นลูกวัดนี่หนีมันเลยละเว้ย ให้อยู่แต่เจ้าอาวาสซะซั่น กินเป็นแต่เจ้าอาวาสนั่นล่ะเนาะ เห็นบ่ นี่เฮ็ดบุญเนี่ย เฮ็ดแนวนั้นหมดเป็นแสน หมดเป็นล้าน บุญก็น้อยๆ แต่ว่ามื้อนี้บ่แม่นเว้าเอาเด้ แม่ใหญ่ก็ฟังแล้วก็คิด อย่าเชื่อเด้ เชื่อง่ายแล้วโง่เว้ย ฟังแล้วก็คิด คันมื้อนี้เฮาตั้งใจมาฝึก ปวดขาก็ทน ปวดแอวก็ทน พยายามฝึกสติให้อยู่กับอารมณ์ปัจจุบัน อันนี้ก็คือฝึก พระพุทธเจ้าเพิ่นบอก มาเส มาเส สหัสเส นะ โย ยะเชถะ สัสสะตัง สะมัง เอกัญจะ ภะวิตัตตานัง มุหุตตัมปิ ปูชะเย สา เยวะ ปูชะนาเสยโย ยัญเยวะ สัสสะตัง หุตัง บุคคลใดปรารถนาบุญ บูชาการอย่างอื่นสิ้นทรัพย์ ติดต่อกันเดือนละ 1,000 1,000 กหาปณะ เป็นเวลายาวนานตั้ง 100 ปี เห็นบ่ ปีหนึ่ง 12 เดือน เดือนละ 1,000 ก็ 12,000 10 ปี 120 เดือน 10 ปีนี่ 12,000 120,000 คัน 100 ปีล่ะ 1,200 เดือน 1,200,000 หมดเงิน 1,200,000 ใช้เวลา 100 ปี เมื่อยเท่าใด เสียเคิกเวียกเคิกงานเท่าใด แต่พระพุทธเจ้าว่าแม่นสิเฮ็ดหลายปานนั้น ก็ได้บุญหน่อยกว่าการบูชาผู้ฝึกตนแม้เพียงครั้งเดียว การบูชาแปลว่าการแสดงออกถึงการฮู้คุณฮู้ค่า มื้อนี้ เฮาแสดงความเคารพบูชาต่อพระรัตนตรัย นี่ ดอกไม้มาส่ำนี่ เทียนส่ำนี่ ผู้บางคนบ่มีดอกไม้ บ่มีธูปเทียน เอามือนี่กราบลงไป กราบลงไปกลางพื้น ระลึกนึกถึงพระพุทธเจ้า อะระหังสัมมาสัมพุทโธภะคะวา อันนี้ก็บูชาเด้ ยกขันดอกไม้ใส่หัว อิมินา สักกาเรนะ อันนี้ก็บูชาเด้ บูชาคือการแสดงออกถึงการรู้คุณรู้ค่า กล่าวคำสักการะ เว้าออกมานี่ด้วยความเคารพ ด้วยการสักการะ เพียงแค่กล่าวคำอะระหังสัมมาสวากขาโตสุปฏิปันโน เทื่อเดียวได้บุญหลายกว่าผู้ไปทำบุญอย่างอื่น เลี้ยงเหล้าเลี้ยงยา ฆ่าสัตว์ตัดชีวิต จ้างหมอร้องหมอลำมาสู่กันเบิ่ง หมดเงินตั้งว่า 1,200,000 ใช้เวลา 100 ปี ได้บุญน้อยกว่าการมากราบลงกลางพื้นซื่อๆ นี่ พระพุทธเจ้าเว้ารับประกัน อาตมาบ่ได้เว้าเอาเองเด้ เพิ่นพาเฮ็ดพาทำจั่งซี้ บ่แม่นของเล่น เฮาคิดว่าเล่นก็เล่นสำหรับผู้เล่น แต่ผู้อีหลีมันอีหลีเด้ อากาลิโก ปฏิบัติได้ให้ผลได้ไม่จำกัดกาล เฮ็ดดีเดี๋ยวนี้ก็ดีเดี๋ยวนี้ เฮ็ดชั่วเดี๋ยวนี้ก็ชั่วเดี๋ยวนี้ พระเจ้าบ่เกี่ยว สิมาดลบันดาลผู้ใดให้ดีให้ชั่วบ่ได้ พระพรหมสิมาลิขิตไผให้ดีให้ชั่วบ่ได้ แต่การกระทำของเจ้าของนั่น เฮ็ดให้เจ้าของดีเจ้าของชั่ว โยมอยู่บ้านมีลูกมีผัวมีเมีย ทำมาหากินปากกัดตีนถีบ กลางแดดกลางเดิน โยมก็เป็นพระได้ คันใจโยมเป็นพระ ใจนี่มันเป็น บ่เกี่ยวกับเครื่องแต่งตัวเด้ อยู่บ้านอยู่ซองบ่มีชุดขาวใส่ แต่ว่าใจมีศีลมีธรรม มีความเมตตาอายชั่วกลัวบาป กลายเป็นใจพระ เห็นบ่ ใจนี่เป็นเด้ เป็นตำรวจ แต่ว่าไปลักเขาไปปล้นเขา ใส่ชุดตำรวจ แต่ใจเป็นโจร ประพฤติตัวอย่างโจร ก็กลายเป็นโจรในเครื่องแบบ เห็นบ่ ใจเป็นใหญ่ ใจเป็นประธาน ทุกอย่างสำเร็จที่ใจ ใจถึงก่อน สิสุขนี่ก็ใจสุข สิทุกข์นี่ก็ใจทุกข์ สิเดือดร้อนก็ใจร้อน สิสงบร่มเย็นก็ใจสงบร่มเย็น คนเนี่ย มันเป็นผู้ลิขิตโลก โลกร้อนเพราะใจคนร้อน โลกเย็นเพราะใจคนเย็น โลกนี่มันสิวุ่นวายก็เพราะใจคนนี่สับสนวุ่นวาย โลกสิสงบร่มเย็นก็ย้อนคนเด้ ถ้าใจคนสงบ ใจคนร่มเย็น คือโยมอยู่จั่งซี้ เอ้า โยมลองคิดเบิ่งว่า ถ้าหมดโลก คนหมดโลกเนี่ย มีจิตใจคือญาติโยมบ้านท่าไห อำเภอเขื่องใน เมืองอุบลเฮาเนี่ย เป็นจั่งซี้หมดโลกตอนนี้ สินับถือศาสนาพุทธก็ตาม นับถือศาสนาคริสต์ก็ตาม นับถือศาสนาอิสลามก็ตาม นับถือศาสนาพราหมณ์ ศาสนาซิกก็ซ่าง บ่นับถือศาสนาใดๆ ก็ตาม หากว่าทุกคนในเวลานี้หมดโลกนี่ มีจิตใจคือโยม อย่างน้อยๆ ก็ข่มจิตข่มใจละ ร้อนก็ทน หนาวก็ทน หิวก็ทน ง่วงก็ทน ปวดขาปวดแข้งก็ทน พอใจก็ทน บ่พอใจก็ทน พยายามสงบใจ คันคนทุกคนในโลกเป็นแนวนี้ มันสิฆ่ากันบ่โยมว่า สงครามมันสิมีบ่ การเอารัดเอาเปรียบ กดขี่ข่มเหง ยักยอกหลอกลวงกัน มันสิมีบ่ การเฆ็่น การฆ่า การด่าร้ายกัน มันสิมีบ่ มันมีบ่ได้ คันใจคนเป็นแนวนี้ ที่ใจญาติโยมเป็นจั่งซี้ ก็ย้อนโยมมีธรรมนะ เป็นหยังโยมจั่งได้มีธรรม ก็ย้อนโยมใฝ่บุญ เชื้อของคุณงามความดีมันฝังมาในจิตวิญญาณโยมตั้งแต่อดีตชาติแล้ว เฮาบ่ได้เกิดมาชาตินี้ชาติเดียวหยังว่า มันค่อยสะสม ค่อยบ่ม ค่อยเพาะ เฮามีหน้าตาดี มีอวัยวะครบถ้วน มีสติ มีปัญญา นั่นคือบุญเก่า เฮาเอาบุญเก่ามาต่อเอาบุญใหม่ ปุญเญนะปุญญังสังสันธมานา เอาบุญเก่ามาต่อเอาบุญใหม่ บุญได้เกิดเป็นคน ได้เกิดในผืนแผ่นดินไทย เกิดใต้ร่มใบบุญบารมีของพระบาทสมเด็จพระเจ้าอยู่หัว เกิดมาพ้อพระพุทธศาสนา บ่นิ่งดูดาย ฟังเทศน์ฟังธรรมฮู้เรื่อง เห็นประโยชน์ของชีวิต เห็นว่าชีวิตเป็นของน้อย วันเวลาของชีวิตมันน้อยนิดเดียว แต่ว่าชีวิตเป็นสิ่งสำคัญ ไข้ได้ป่วยลงนี่ก็หมดสภาพ ตายก็หมดโอกาส แต่ว่าตอนนี้มันบ่ทันตาย แม่นสิเฒ่า แม่นสิแก่ แม่นสิหลงหลงลืมลืม สุขภาพสมบูรณ์บ้าง บ่สมบูรณ์บ้าง แต่ตอนนี้ชีวิตยังมีอยู่ ยังแยกผิดแยกถูก แยกดีแยกชั่ว เว้าดีก็ได้ เว้าร้ายก็เป็น แต่ว่าเฮาอยากได้บุญ อยากได้ดี อยากมีความเจริญ เฮาก็เอาชีวิตที่เหลือนี่เข้ามาวัด นี่คือคนมีปัญญา นี่คือคนฉลาด ผู้บางคนแข็งแรงกว่าเฮาเด้ พุ้น ไปร้องเพลงอยู่ในคาราโอเกะพุ้น ไปกินเหล้าอยู่พุ้น ไปเที่ยวหยังต่อหยังอยู่พุ้น บ่คิดนำศีลนำธรรมเลย อันนั้นก็ได้ของดีมา ได้ร่างกาย ได้ชีวิตของความเป็นมนุษย์มาบักอย่างดี แต่ว่าบุญบ่พอ เกิดมิจฉาทิฏฐิ บ่ได้เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์อิหยัง ทำดีได้ดีมีที่ไหน พุ้น นักปราชญ์เก้เพิ่นเว้า ทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไป ว่าซะ ผัวไผเมียไผลูกไผบ่ว่า ว่าแต่ได้แม่นดี สิข้ามศพคนไปก็ได้ ว่าให้ได้ยศได้ตำแหน่งได้อำนาจวาสนามา สิข้ามหัวคนไปจักคนกูก็บ่งึด อันแนวนั้นได้มาเป็นร้อยล้านพันล้านแสนล้านก็ซ่างโยม อย่าไปออนซอน อย่าไปงึด มาเป็นร้อยล้านมีอำนาจคับโลก นั่นคือคนขาดทุน นั่นคือคนอาภัพ มันสิได้ไปหยังล่ะ อย่างเว้าว่าหั่น ดินดอนตอนหญ้า เฮือนซานบ้านช่อง รถลาม้าช้าง ลูกเต้าผัวเมีย ไผสินำเจ้าไปแน่ หมดลมหายใจ ก็ไปไผไปมัน ลางเทื่อบ่ทันตายซ้ำ อย่างว่า บ่ทันโซ บ่ทันไข้ บ่ทันป่วย ไปเป็นของผู้อื่นแล้ว ลูกว่าลูกเฮาเลี้ยงมา พาใหญ่ ย่ำข้าวหมก จกข้าวป้อน บอกลางเทื่อบ่ฟัง ลางเทื่อมันเถียงเฮา หัวสักกินพุ้น เห็นบ่ คันแม่นอยู่นำกันแม่นดีก็ตามเถาะ ดีนำกันจนตาย ตายแล้วก็จากกัน บ่ได้นำกันไป เจ้าของเฮือน เจ้าของบ้าน ชื่อในทะเบียนบ้าน สถานะเจ้าบ้าน ตายปั๊บ เขาก็เอาใบมรณบัตรบ่เกิน 24 ชั่วโมงมาตาใส่โลดเด้ ชื่อเฮาเป็นผู้ครอบครองโฉนดที่ดิน น.ส. 3 ตายปั๊บ คันบ่ทันโอน บ่ทันหยัง เขาก็ไปฟ้อง ฟ้องคนตาย ลูกเฮาเด้นี่ฟ้องโยม คือบ่เจ้าว่า นาเฮาก็ว่านาเฮานะ ซาวมาเอง ซื้อมาเอง เฮ็ดไร่เฮ็ดนาก็เลี้ยงลูกเลี้ยงเต้า ใหญ่ก้าหน้าบานมา บัดเฮาตายแล้วไปฟ้องเฮาเฉย ฟ้องคนตายว่าซั่นว่า สิเอานาเฮาเด้นี่ เห็นบ่ มันบ่แม่นของไผนี่ อันนั้นของนอกกายดอก ของในตัวว่าเนี่ย กินข้าวกินน้ำ เจ็บไข้ได้ป่วยก็ให้ยูกให้ยาดูแลรักษา ประคบประหงม มันหงอกก็ย้อม อันผมเนี่ย แข้วมันหักมันหลุดก็เอาแข้วปลอมมาใส่ ผู้บางคนหนังมันเหี่ยวก็ไปยืด ไปดึงให้มันตึงไว้ บัดตายแล้วปั๊บ บัดผมเส้นเดียวก็บ่ได้ กระดูกท่อนเดียวก็บ่ได้ แข้วเล่มเดียวก็บ่ได้ ขี้เถ้าเท่าปลายเข็มนี่ บ่แม่น บ่ได้ เป็นหยังจั่งบ่ได้ มันบ่แม่นของเฮา มันเป็นสมบัติของโลก ร่างกายนี่เป็นของยืมมา ยืมจากดิน จากน้ำ จากลม จากไฟ พ่อแม่ปั้น เอาดินน้ำลมไฟมาปั้นเป็นเนื้อเป็นตัว เป็นขาเป็นคิงเฮา เพิ่นก็เอาดินเติมดิน น้ำเติมน้ำ ลมเติมลม ไฟเติมไฟ เฮาก็จั่งใหญ่มา ของที่เฮาหย่ำ เฮาต้องเคี้ยวต้องหย่ำ เป็นข้าว เป็นผัก เป็นเนื้อ เป็นขนม ที่ต้องได้หย่ำ แล้วก็กลืนผ่านลำคอลงไปปั๊บ มันก็เปลี่ยนไปเป็นผม ขน เล็บ ฟัน หนัง เนื้อ เอ็น กระดูก ตับ ไต ไส้ พุง นี่คือยืมจากธรรมชาติ ส่วนที่นำไปใช้ได้มันก็ใช้ นั่นคือธาตุดินเด้ ซ่อมแซมส่วนที่สึกหรอ เฮ็ดให้เจริญเติบโต ม้วนเป็นกาก ใช้ประโยชน์บ่ได้ มันก็ถ่ายออกมา นั่นคือธาตุดิน น้ำ เฮายืมจากธาตุน้ำมา น้ำส้ม น้ำหวาน น้ำสะอาดที่กลืนผ่านลำคอลงไปปั๊บ มันก็ไปเป็นน้ำเลือด น้ำเหลือง น้ำหนอง น้ำดี น้ำเสลด น้ำลาย น้ำเหงื่อ ซุมเหลือใช้ก็เยี่ยวออกมา นี่ก็คือยืมน้ำมาเป็นน้ำ น้ำเติมน้ำ ไฟเติมไฟ ยังทำงานสืบต่อ คนเป็นๆ นี่ร่างกายอบอุ่น ธาตุไฟยังร่างกายให้อบอุ่น เผาอาหารให้ย่อย ทำร่างกายให้ทรุดโทรม คนสิตายปั๊บ แม่ออกสิได้เห็นหลายกว่าอาตมา เย็นมาแต่ตีนพุ้น ไฟดับเด้นั่น หดเข่า หดเข่า หดแต่ตีน หดเข่า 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 บางคนก็เย็นตั้งแต่หัวมากับตีน ล่วงเข้าหากัน จอดเข้า จอดเข้า ไล่ใกล้เข้า ใกล้เข้า มาฮอดกันอยู่หว่างท้องนี่ เย็นจ้อย คันเย็นหมดโตแปลว่าตาย ไฟดับ ลมดับ เห็นบ่ ยืมลมมาเติมลม หายใจเข้า หายใจออก นี่คือลมยังเติม ลมยังทำหน้าที่ของเขาปกติ แต่คันเขาบ่ทำหน้าที่แล้ว ลมขัดข้อง ป่วย ขัดข้องส่ำน้อยๆ ส่ำใดส่ำหนึ่งนี่ เจ็บไข้ได้ป่วย ลมเดินบ่สะดวก ป่วยไข้ แต่คันยาหยุดเลย ลมหยุดเลย ตาย ไฟบ่ปกติ ไข้ป่วยคือกัน ไฟทำงานบ่ปกติ เย็นเกินไปก็ไข้ได้ ร้อนเกินไปไข้ได้ คันพอดีพอดี เฮาก็จั่งเป็นอยู่จั่งซี้ ลมผิดปกติก็ตาย ไฟผิดปกติตาย น้ำผิดปกติป่วยตาย น้ำท่วมปอดเป็นจั่งใด เห็นบ่ล่ะ เยี่ยวบ่ออก เอ้า ผิดปกติ ตาย ธาตุดินบ่ปกติ ป่วยไข้ ตายคือเก่า อันนี้คือเฮายืมเขามา คันถ้าบุญมีเขาก็บริหารไปปกติ ถึงเวลา หมดเวลาก็ตายเอาโลด แต่คันถ้าบุญบ่พร้อม เจ็บไข้ออดๆ แอดๆ ร่างกายเป็นของยืม แต่ว่าโลกนี่เป็นสถานที่ที่เฮามาเยี่ยมชั่วคราว บ่ได้มาอยู่ถาวร บ่ได้มาอยู่ตลอดไป โลกเป็นเหมือนกับศาลาพักร้อน ไม่ใช่ที่อยู่อันถาวรของใคร บ่มีผู้ใดเซ็นสัญญาว่าสิมาอยู่จักเดือนจักปี จักสิหมดลมมื้อใด จักสิจากมื้อใด บางเทื่อบ่ได้สั่งบ่ได้ลา ดีๆ อยู่นี่โยม แข็งแรงอยู่นี่ละ กินข้าวกับลูกกับผัวกับเมีย นอนแล้วบ่ลุก เว้าแล้วเว้าอีกเนี่ย ก่อนปีใหม่ โยมเมืองอุบล บ้านขามใหญ่ คนบุญบักอย่างคักเด้เนี่ย อาตมาได้เฮ็ดถนนก็เอาแบบอย่างเพิ่นนี่แหละ เป็นโยมเนาะ หลายปีแล้วเพิ่นนิมนต์อาตมาไปเทศน์ ชวนพี่ชวนน้อง ทอดผ้าป่าเทถนนจากหมู่บ้านไปสู่หมู่บ้าน เทถนนคอนกรีต หมู่ก็เฮ็ดนำลาวบักอย่างคักอยู่เด้ จากนั้นมา อายุก็บ่ทันหลายดอก 58 ปี มีสวนแบบจั่งซี้ ไปเฮ็ด มีบ้านหลังหนึ่งอยู่สวน ก็ไปเฮ็ดศาลาขึ้นในสวนเจ้าของ เฮ็ดกุฏิ เฮ็ดห้องน้ำ ชวนหมู่มาปฏิบัติธรรมวันพระ ในพรรษาก็พากันไปอยู่พรรษาบัด ฮอดมื้อวันพระ หรือมื้อวันเสาร์อาทิตย์ ก็ชวนหมู่ไปสังฆทานวัดนั่นวัดนี่นำครูบาอาจารย์หลายๆ จังหวัด ออกพรรษาก็โฮมกันเฮ็ดกฐินปีละ 10 กอง เก้ากอง บัดปีนี้ หว่างใกล้ๆ วันพ่อ ก่อนวันพ่อเนี่ย ประมาณวันที่ 6 ได้ไปเผา อาตมาได้ไปเผาเพิ่น อยู่ดีๆ นี่โยม ขับรถไปหาหมอ อยู่อุบลเนี่ย จักแม่นไปบ่อนใดดอกก่อน รู้สึกว่าบ่สำบายก็ขับรถไปเอง ไปหาหมอ หมอเพิ่นก็ตรวจ เกล็ดเลือดต่ำ หมอว่าให้นอน เพิ่นก็เลยบอกหมอว่า โอ้ ผมนอนบ่ทันได้ดอกครับ บ่ได้บอกลูกบอกเมีย ผมมาผู้เดียว ผมขอไปบอกลูกบอกเมียก่อน ขับรถไปบอกลูกบอกเมีย ลูกเมียก็แต่งเสื้อผ้าหน้าแพรก็มานำกัน ขับรถมาอีก ไปบ่อนเก่าเขาก็ว่าอาการหนัก ส่งเข้าโรงพยาบาลสรรพสิทธิ์ ตรวจอีกเทื่อ ก็ว่าเกล็ดเลือดต่ำยืนยัน ขอบริจาคเลือดด่วน ญาติธรรมอยู่ไสอยู่ไสก็มาบัดนี้ มาบริจาคเลือด บริจาคเกล็ดเลือด แต่ว่าเอาบ่อยู่ เข้าทางหนึ่งก็ไหลออกส่ำกับเทน้ำถิ่ม สุดท้ายก็เสียชีวิตอยู่คืนเดียวโยม เห็นบ่ โยมอีกผู้หนึ่งวันที่ 4 ผู้หญิงบัดนี้ วันที่ 4 ธันวา อาตมาพาปฏิบัติธรรมหน้าศาลากลาง ลาวก็ไปนำ อยู่จนแจ้ง ยามมื้อเช้าลาวก็ไปตักบาตรอยู่ อบต. บ้านลาวทางราศี ยามมื้อแลงก็กินข้าวกับลูกกับผัวกับเมียก็นอน กับลูกกับผัวแล้วก็นอน ตี 3 เศษๆ ลุกมาเข้าห้องน้ำ กลับไปนอนใหม่ พอนอนลงคราวเดียวหายใจแฮงกึกกึกกึก ผัวปลุก อุ้มขึ้นรถ ไปโรงพยาบาลราศี ไปฮอดหมอเขาว่าหมดลมตั้งแต่ครึ่งทาง อันนี้บ่ได้สั่งบ่ได้ลาเด้ คนบุญบักคักเด้นี่ ทอดผ้าป่า ทอดกฐิน สร้างวัด สร้างพระพุทธรูปใหญ่ หลายๆ หม่อง แต่บัดสุดท้ายก็คือจั่งซี้ คนดีก็ตาย คนชั่วก็ตาย แต่ว่าเฮาสิตายแบบคนดี เฮาสิตายแบบคนชั่ว มันบ่จบโยม คันตายแล้วมันจบเนี่ย อาตมาก็สิเซาเว้าแต่หึง แต่มันบ่จบเด้ งานจั่งซี้เป็นงานฝึก งานบุญอย่างอื่นมันก็ได้แต่บุญนะ เฮาฟังเข้าใจบ่ สวดมนต์วางแลง อาตมาเชื่อว่าสวด คำสอนของพระศาสนานี่ข้อแรกเลย เฮาเอิ้นว่าหัวใจ หัวใจ สัพพปาปัสสะการณัง การไม่ทำบาปทั้งปวงนี่ข้อแรก พระพุทธเจ้าบ่สอน เขาก็สอนมาแต่ก่อนแล้ว สอง กุศลสูปสัมปทา การทำกุศลให้ถึงพร้อม อันนี้เขาก็สอนก่อนพระพุทธเจ้าแล้ว พระพุทธเจ้าว่าถูกแล้ว พระองค์ก็นำมาสอนต่อ ละบาปถูกต้อง บำเพ็ญบุญก็ดีงาม แต่ว่าบ่ทันปลอดภัย ตัวที่แน่นอนที่สุดที่พระพุทธเจ้าสอน สจิตตปริโยทปนัง การชำระจิตของตนให้ขาวรอบ ชำระจิตเฮ็ดจั่งใด ฮู้จักชำระอยู่บ่ เช็ดล้าง เช็ดทำความสะอาด ล้างทำความสะอาด ล้างใจเนี่ย ล้างใจให้มันสะอาด จากฮัก จากซัง จากได้ จากเสีย จากมี จากเป็น ล้างใจให้มันสะอาดจากความโลภ ความโกรธ ความหลง ความเกลียด ความกลัว อิจฉาริษยา ไผสิล้างให้บัดเนี่ย สะเดาะเคราะห์ 900 วัด มันก็บ่เซาบัด อันความอิจฉาคน รดน้ำมนต์ ห้วย อย่าสะว่าแต่น้ำมนต์นะ เอาน้ำซีมาหมดนั่น ล้างก็บ่เซาเด้ อันโรคอิจฉาคนนี่ โยมเคยอิจฉาคนบ่ โยมเคยอิจฉาคนบ่เจ้า มันเป็นจั่งใดอิจฉาคนเนี่ย อิจฉาตาร้อน แม่นบ่ สมมุติว่าอิจฉา เฮาอิจฉาคุณนาย ก เนี่ย ได้ยินแต่ชื่อลาว เฮาก็บ่เป็นตาอยู่แล้ว หนหูหนหวยล่ะ ยิ่งคนย้องลาว โอ้ย แม่ใหญ่ ก จั่งแม่นลาวดีเด้อ ลาวเป็นคนใจบุญสุนทาน ซ่อยเหลือบ้าน ซ่อยเหลือเมือง โอ้ย ทางนี้ใจสิขาดแล้ว กูแฮ่งซังอยู่ แฮ่งแต่มาเว้า เจ้าเคยเป็นบ่แนวนี้ มันดีบ่บัดนี้ ซังคนนี่ อิจฉาคนนี่ มันดีบ่ ก็ฮู้ว่ามันบ่ดีอยู่ แต่หมู่เจ้าก็บ่เลิก โง่หรือฉลาดบัดนี้ อิจฉาตาร้อน คันลาวมาทางนี้ เหลียวเห็นก็พุ้น หันหน้าไปทางพุ้น กูบ่อยากเห็น ปานนั้นก็ยังอุตส่าห์ซังบ่เซาอยู่เด้นี่ คันเว้าว่าฉลาดเด้นี่ ให้ล้างใจตรงนั้น จากล้างซัง ล้างอิจฉา ล้างโลภ ล้างฮอดดี ไปสุดท้าย ให้จิตมันอยู่เหนือดีเหนือชั่ว คือโยมนั่งสมาธิ ผู้นั่งมาตั้งแต่ต้น อาตมาเว้ามาชั่วโมงหนึ่งแล้ว คือเว้าคราวเดียว ว่าสิเว้าน้อยๆ ถืกยาดีบ่บัดนี้เนาะ ผู้นั่งมาตั้งแต่ต้นเด้ นี่คือบ่ออก เพิ่นนั่งเถียงมาแต่แรก คือตอนนี้ จิตตอนนี้ถามว่าฮักบ่ โยมลองเฮ็ดใหม่ก็ได้ เอ้า ยืดตัวตรงๆ หายใจเข้าฮู้ หายใจออกฮู้ ถามว่าจิตตอนนั้น ตอนที่อยู่กับลมปัจจุบัน เห็นลมเข้าลมออกเนี่ย คือผู้เบิ่งลมมันเบิ่งยาก นั่งยืดตัวตรงๆ หลับตาเบิ่งรูปเจ้าของนั่ง มีสติไล่ตั้งแต่ฝ่าเท้า เท้าซ้ายจั่งใด เท้าขวาจั่งใด มือซ้ายมือขวาจั่งใด กายตั้งตรงบ่ ก้มไปบ่ เงยไปบ่ ให้เห็นเจ้าของนั่ง หลับตาเนื้อ ลืมตาใน เอาสติเบิ่งรูปเจ้าของนั่ง เห็นภาพเจ้าของนั่งชัดเจน ตอนนี้นะ ถามว่า ใจฮักบ่ มีความฮักบ่ บ่มี ความซังมีบ่ บ่ โลภมีบ่ บ่ ย้านผีบ่ บ่ คันใจอยู่กับอารมณ์ปัจจุบันจั่งซั้น บ่ฮัก บ่ซัง บ่โกรธ บ่เกลียด บ่กลัว บ่อิจฉาริษยา นั่นคือจิตเป็นอิสระ เฮ็ดจั่งใดสิพอกพูนจิตตรงนี้ไว้ให้มันได้หลายๆ ให้มันมีความเข้มแข็ง คนธรรมดาอย่างเฮานี่เฮ็ดได้อยู่ แต่บ่เข้มแข็งได้ชั่วครู่ชั่วยามโยม คันเฮาเฮ็ดบ่ได้ถึงที่สุด ฝึกบ่ได้ถึงที่สุด ทอดกฐิน 8 ล้านกอง กองละ 800 ล้าน เจ้าก็บ่ปลอดภัย อย่าสิว่า 800 กองดอก 8 ล้านกองก็ได้ เอ้า กองละ 800 ล้านก็บ่ปลอดภัย เป็นหยัง เพราะว่าจิตเฮานี่กลับกลอก เกิดเร็ว ดับเร็ว เพียงแค่ชั่วลัดนิ้วมือนี่ เหยียดนิ้วมือออกนี่ กำเข้ามาปุ๊บนี่ จิตเกิดดับแสนโกฏิขณะ สิบร้อยเป็นพัน สิบพันเป็นหมื่น สิบหมื่นเป็นแสน สิบแสนเป็นล้าน สิบล้านเป็นโกฏิ แสนโกฏิขณะ นี่ กรึบ ส่ำนี้ ใจเฮามันเกิดดับไว มันคิดเรื่องนั้นเรื่องนี้ไว วิทยาศาสตร์เพิ่นว่า แสงเร็วกว่าเสียง ฟ้าเหลื่อมศรีสะเกษนี่ ปั๊บปั๊บปั๊บ พุ้น จัก 2 นาทีพุ้น จั่งสิดังมาฮอดบ้านตาไห จั่งสิฟ้าฮ้องฮึมมาฮอดพี้ เหลื่อมเมืองอุบลแป๊บๆๆ อย่างขี้ร้ายก็เคิ่งนาทีจั่งสิฮึม เสียงฟ้าฮ้องดังมาฮอด ที่จริงมันเกิดพร้อมกัน ระหว่างแสงกับเสียงนี่ สปาร์กปั๊บ เกิดเสียงปั๊บ แสงแวบพร้อมกัน แต่ว่าการเดินทางของเสียงน่ะมันช้ากว่าแสง ไวไปโลดแสงนั่น แต่บ่สู้ใจแม่ใหญ่ บ่สู้ใจคน จิตคนเนี่ย จิตบ่มีรูปร่าง บ่มีโต บ่มีตน กวัดแกว่งดิ้นรักษายาก สัญจรไปไกล ไปคนเดียว บ่ได้ชวนกันคิดเด้ เบิ่งมันเร็วส่ำใด ผู้ใดเคยไปกรุงเทพฯ เคยทำงานกรุงเทพฯ คึดฮอดโรงงาน เคยไปอยู่ เห็นฮอดแล้วแม่นบ่นี่ ไวบ่ ผู้ใดเคยไปเชียงใหม่ คึดปุ๊บ ฮอดแล้วนี่ เห็นบ่นี่ ย่างย่องๆ เชียงใหม่แล้ว พุ้น ย่างอยู่ดอยสุเทพแล้วนี่ เอ้า ย่างดอยอินทนนท์แล้วนี่ เอ้า ผู้เคยไปเด้ ผู้เคยไปอินเดียปุ๊บ ฮอดแล้วนั่น เอ้า พุ้น กราบพระอยู่พุทธคยาพุ้น ผู้เคยไปอเมริกาปุ๊บ ฮอดแล้ว เห็นบ่ นั่นคือใจ เป็นหยังจั่งเว้าเรื่องนี้ งานปฏิบัติธรรมนอกจากสิเป็นบุญนี่ สำคัญที่สุดคือฝึกใจให้มันอยู่กับเจ้าของ ให้กายกับใจทำงานอันเดียวกัน อยู่หน้าที่อันเดียวกัน เพื่อป้องกันหยัง ป้องกันบ่ให้เจ้าของเป็นทุกข์ บ่ให้เจ้าของเดือดร้อน อยู่ในเวลาปัจจุบันนี่โยม เวลาเฮาสิฮักเด้ เวลาสิฮัก เวลาสิซัง เวลาสิเคียด สิขม สิย้าน สิกลัว ก็ย้อนตา ตาเห็นแล้วก็ส่งใส่ใจ หูได้ยินแล้วก็ส่งถึงใจ จมูกได้กลิ่นก็ส่งใส่ใจ กายสัมผัสก็ส่งใส่ใจ ลิ้นได้รสก็ส่งใส่ใจ ใจประมวลภาพ มีฮัก มีโกรธ มีเกลียด มีกลัว ใจมันเป็นผู้รับ รับเอาทั้งดีทั้งชั่ว ทั้งบุญทั้งบาป เป็นจั่งใดบัดนี้ ที่อาตมาเว้าค้างไว้หว่างหนึ่งว่า กระดูกเฮาผู้เดียวก็สูงใหญ่กว่าภูเขาเวปุลลาบรรพต น้ำตาเฮาผู้เดียวก็หลายกว่าน้ำในมหาสมุทร เลือดเฮาผู้เดียวก็หลายกว่าน้ำในทะเล คันเอามารวมกันแต่ละภพแต่ละชาติ อิหยังมันไปเกิด ร่างกายตายแล้วก็เผาก็ฝังนี่ ร่างกายคืนให้ธรรมชาติ แต่ว่าจิตใจวิญญาณ มันเดินทางต่อหอบบุญหอบบาปไป สำคัญที่สุดบัดนี้ สิมีสุขมีทุกข์ในปัจจุบันเป็นๆ อยู่นี่ คันเฮามีสติฝึกได้ดี เห็นลมเข้าลมออกชัดเจน ตาเห็นปั๊บ ยกจิตอยู่เหนืออารมณ์ บ่ให้ฮัก บ่ให้ซัง บ่ให้ยินดียินร้าย หูได้ยินเสียงก็ยกอยู่เหนืออารมณ์ บ่ให้ยินดียินร้าย ฝึกได้ เฮ็ดได้เด้ คันฝึกพอ เฮ็ดได้โยม อาตมารับประกันว่าเฮ็ดได้ คันฝึกพอ บ่ให้ฮัก บ่ให้ซัง ตาเห็นก็ซ่าง หูได้ยินก็ซ่าง จมูกได้กลิ่นก็ตาม ลิ้นได้รสก็ตาม กายสัมผัสเย็นร้อนอ่อนแข็ง ก็บ่ให้ดีใจเสียใจ ให้เป็นปกติอยู่คือเก่า ส่ำบ่เห็นบ่ได้ยิน แต่ว่าเข้าใจหมดแล้ว จัดการได้หมดแล้ว อันนั้นคือฝึกเป็น ฝึกได้ อันนี้ในขณะที่เป็นๆ สำคัญขึ้นไปอีกเว้ย บัดสิตายอะโยม บัดเฮาสิตายนี่ ที่เว้าว่าบางหั้น ทอดกฐิน 8 ล้านกอง กองละ 800 ล้าน ก็บ่ทันปลอดภัย เพราะว่าเฮานี่เฮ็ดทั้งบุญทั้งบาปเด้โยม ทั้งๆ ที่คนบุญมักบุญคือญาติโยมนี่ล่ะ แต่ก็เผลอเฮ็ดบาป ฮอดครูบาอาจารย์พระสงฆ์องค์เณร ลางเทื่อก็เผลอเฮ็ดบาป เด็ดใบไม้ เสียหญ้าเสียยูง ยืนเยี่ยวจั่งซี้ เอ้า ฉันข้าวเพล ฉันจังหัน ฉันเพล กินข้าวคำใหญ่ ฉันคำใหญ่ ก็บาปอีกล่ะ เอาติล่ะ ฉันไปนำ เว้าไปนำ ก็บาปอีกแล้ว กัดคำข้าวก็บาปอีกแล้ว เฮ็ดจั่งใดบัดนี้ บุญก็เฮ็ดอยู่บักคักคักนี่เด้ เป็นพระเป็นเณร ไหว้พระสวดมนต์ เดินจงกรม นั่งสมาธิ เว้าธรรมะให้ญาติโยมฟัง แต่บัดกัดคำข้าวซื่อๆ ก็บาป นั่นคือสติมันขาด เป็นจั่งใดบัด บัดสิตาย มันมาฟ้อง ใจเฮาบ่ได้ลืมหยังจักอย่าง โยมฟังดีๆ เด้อ สิจบแล้วเด้ จิตเฮานี่บ่ได้ลืมหยังจักอย่าง มันบันทึกข้อมูลที่เฮาเฮ็ดมา ด้วยกายวาจาใจที่ถึงพร้อมด้วยเจตนา ความคิดคำเว้าการกระทำใดๆ ตั้งแต่เฮาจำความได้ถึงพร้อมเจตนา มันถูกบันทึกไว้ในใจเฮาหมด คอมพิวเตอร์ว่ามันเก่ง มันสิเก่งพอปานใด ไวรัสกินข้อมูลเสียมิดอ้อยซ้อย ไวรัสกินข้อมูลในคอมพิวเตอร์ ข้อมูลเสียหาย แต่ว่าใจเฮานี่โยม มันบ่ได้ลืมหยังจักอย่างนะโยม เพียงแต่ว่ามื้อนี้เฮาบ่เห็นซื่อๆ คันโยมได้นั่งสมาธิ ได้เดินจงกรม ฝึกจิตฝึกใจไปจักระยะหนึ่ง มันจะเริ่มจำ จำได้ เรื่องเล็กๆ น้อยๆ ข้อลอแค่แล จอกลอกแจกแลก จำหมด จำไปพุ้นล่ะ ฮอดนอนในกระด้งพุ้น โอ้ย อาตมาจำได้อะโยม บ่คิดว่าสิจำจักเม็ด จักสิจำมาเฮ็ดหยังเนาะ ของจั่งซั้น นอนในกระด้ง เพิ่นเอาสมุดกับดินสอไว้เทิงหัว มีมีดโกนอยู่เทิงหัว แม่เพิ่นป้อนข้าว เลิกศีลมาไว้เคิ่งเข่า เอาตีนลูกกับตีนแม่ไปนำกัน เอาหัวลูกหนุนเข่านี่ ย่ำข้าวหมกใบตองเหย้านี่ จำได้บักดีเลยเด้นี่ เอาหางซ้อนตักมา มาป้อนใส่ปาก ต้อยหน้าต้อยหลัง เทื่อสิกลืน กลืนข้าวหมดคำหนึ่ง เอามือจุ่มน้ำในโอ หยดใส่ปาก ป้อนข้าวบ่ทันแล้ว ขี้ใส่ขาเพิ่น บ่ซัง บ่เครียด ลางมื้อป้อนข้าวบ่ทันแล้ว เฮาบ่ทันอิ่มซ้ำ ผู้เขาใหญ่กว่าเอื้อยเขา ผู้เขาเป็นเอื้อย แล่นมา มาญาดกินข้าวหมก จื่อได้ จักสิจื่อมาให้มันเป็นประโยชน์อิหยัง อันของจั่งซั้น อันนี้บอกว่ามันบ่ลืม อาตมาจำได้ ย่างนำก้นโยมแม่เป็นเด็กน้อย กำลังย่างเป็น เพิ่นหาบกะต่า นามันสิฝั่งหนึ่ง มันสิเป็นแอ่นกลางเป็นคู ทางพี้เป็นโนนทราย ทางนี้เป็นโนนสิขึ้นมาบ้าน ย่างมากำลังยกขาขวมคันแท โยมแม่เพิ่นว่า สิพาไปอยู่บ้านโพนขาว ไปอยู่นำปู่นำย่า จำได้ จักสิจำให้มันเป็นอิหยัง อันนี้เรื่องจั่งซี้บ่ถึงว่าเป็นบาปเป็นกรรม แต่ว่าเรื่องที่เฮาฆ่าสัตว์ตัดชีวิต ไปอูฐกินูน ผู้ใดเคยอูฐกินูนแหน่ ส่อนฮวก ส่อนปลาลูกคอก ได้เม้งนะ ข้าวสาร ผู้ใดเคยเป็นแหน่นี่ ส่อนแพกะแงงได้เม้งข้าวสารนี่ ยัดใส่ปากเลย โอ้ ได้กุ้งเต้น จับหนวดมันไว้กัดกินเลย บ่ไปไสเด้ยายนี่ มันถ้าเอาเฮาหมดเด้นี่ ส่อนได้ฮวกขี้โผ บีบขี้แตกแก๊ดแตกแก๊ด ฮวกกบบีบไวปานหยัง ฮวกขี้โผบ่เอาปานใด ฮวกเขียดไก่นานี่มันบ่มีขี้ปานใด แฮงแต่ดี จักล้านโตแล้วเจ้า มดแดงดินมันขึ้นมาบ่อนกินข้าวอยู่ใต้ตะล่างเฮือน อยู่ใกล้เถียงนา ต้มน้ำร้อนเทลวก นั่น เสร็จหมดนี่ ม่วนหมู่นี่ แง่มดแดง ลองเบิ่ง ฮายหนู บัดนี้อาตมาได้เฮ็ดนำเพิ่นพาเฮ็ดเนาะ ไปเกี่ยวข้าวพ้อหนูจั่งซี้ ปุ้มเฟืองอัดไว้หม่องหนึ่ง เทน้ำฮายบัดนี้ แล่นออกมาถือค้อนไม้มูดเอาบัดนี้ ได้หลายเท่าแฮงแต่หมานบัดนี้ บ่ฮู้ว่าบาปจักเม็ดเด้ยาย ลองเบิ่งติล่ะ คนปานนั้นนี่ ไปเอาตอบัดนี้ พู้น กกไม้บักสูงหนึ่ง ผู้ใหญ่เพิ่นก็ขึ้นเอาไฟอูฐไฟลน ได้ฮวงมันลงมา อาตมาเป็นเด็กน้อยก็แกะบัดนี้ แกะเอาลูกมันใส่คุ ไปแกะถืกบ่อนหนึ่ง แม่มันวิวออกมาใส่หัว เอาตกไฮ่นา บ่ได้ฮ้อง บ่ได้สั่งเลย ตกไฮ่นาทวนโลด เป็นจั่งใดบัดนี้ จื่อมาหมดบัดนี้ แต่กี้บ่จื่อเด้ นี่บัดมาบวชนี่ มาจื่อข้อหล่อแค่แหล่เล็กๆ น้อยๆ สิ่งเหล่านี้มันสิเอามาฟ้องเฮาบัดยามเฮาเจ็บ ยามเฮาเจ็บ ยามเฮาไข้ ยามเฮาสิตาย มันสิเอาแนวหมู่นี้มา คันใจเฮานึกเห็นภาพบ่ดี ใจขาดปั๊ดตอนนั้น ไปบ่ดีก่อน ไปนรกก่อน ที่จริงบุญก็บ่ไปไสล่ะ บุญอยู่หั่นล่ะ แต่ว่าใจมันไหลลงต่ำ ตามใจน้ำสิไหลลง ตามฮ่อมบ่หันไหลกอดขึ้น เวียนเกี่ยวสู่ดอย แนวดีแนวงามบ่คิดเด้ คิดแต่แนวบ่ดีเด้ ดำรินี่ พระพุทธเจ้าเพิ่นจึงสอนให้ ในมรรคมีองค์แปด สัมมาสังกัปโป ดำริชอบ ดำริออกจากกามเลยข้อที่หนึ่งเลยนี่ อวิหิงสาวิตัปโป ดำริออกจากการบ่ เบียดเบียน นำหนีออกจากการบ่มุ่งร้าย นั่นคือทางถูก แต่ว่าใจคนล่ะ โยมซอมเบิ่งเจ้าของเด้โยม คนวัดคนวา คนเฒ่าปานนี้ล่ะ ใจมันคิดเรื่องหยัง คิดเรื่องกามบ่ รูป รส เสียง สัมผัส อยู่ซื่อๆ จิตมันสิไปคิดแต่เรื่องจั่งซั้น เกื้อกัวอยู่จั่งซั้น ออกจากเรื่องกาม รูป รส กลิ่น เสียงแล้ว เบียดเบียน สิไปเอาของผู้ใด สิไปโกงเอาของผู้ใด คันบ่จั่งซั้นปั๊บ ผู้ใดมาเฮ็ดหยังให้กูพยาบาทเด้บัดนี้ ผู้นั้นมันเคยว่าให้กู ผู้นี้มันเคยเอาเปรียบกู ผู้นั้นมันเฮ็ดพี่กูน้องกู อันนั่งสมาธินี่ โอ้ย อาตมาเคยเว้าหมู่อาตมา อาตมาก็เป็นอยู่ดอก แต่หั้นบ่ทันเว้าปานลาว อาจารย์สมคิด จันทร์นิ่งหนอง ไปนั่งนำกันอยู่วัดพิษ บ้านแก้ง อำเภอเขมราฐ ไปนำกันปีนั้นหลายองค์ นั่งสมาธิชั่วโมงหนึ่งอะโยม นั่งอยู่ชั่วโมงหนึ่งนำกัน ก็เที่ยงที่รีไผก็ได้ บัดหลวงพ่อใหญ่เพิ่นพาแผ่เมตตา แผ่เมตตาอย่างดีเด้นี่ สัพเพสัตตา สุขิตาโหนตุ อเวราโหนตุ ว่าไป บัดพอแผ่เมตตาจบ ไหว้พระ ไหว้พระเลิกสมาธิ เป็นจั่งใด อาจารย์สมคิด เว้าความแรก ขออภัยนะโยม อยากเตะปากผู้ใหญ่บ้านเด้ ว่าซั่น อ้าว เป็นหยังล่ะ เครียด เครียดให้ผู้ใหญ่บ้าน เพิ่นก็เป็นเจ้าอาวาส เพิ่นปั่นไฟแฮงบัดนี้ ยุคนั้นน่ะ ทุกวัดเขาสิมีฮ้านหมอลำแม่นบ่ล่ะ รุ่นอาตมาไปอยู่สกลนำอาจารย์สมภพใหม่ๆ มันคักเด้ บ่ได้ย้านตายจักเม็ดเด้ตอนนั้น อาจารย์สมคิดคือกัน บ้านเพิ่นอยู่อุดร อำเภอศรีธาตุ ม้างฮ้านหมอลำเขาบัดนี้ เดิ่นหมอลำก็ปลูกกกไม้ใส่ เดิ่นวัดผู้ใหญ่บ้าน เขาเอางัวมาล่ามซุมื้อ เพิ่นก็ไปผูกกกไม้ใส่ติบัด เอาไปมา ทั้งพระผูกกกไม้บัดนี้ ผู้ใหญ่บ้านก็เอางัวมาล่ามบัด ผิดกันหลาย ผู้หนึ่งก็ปลูก ผู้หนึ่งก็เอางัวมาล่าม สู้กันอยู่เป็นพรรษา ออกพรรษามาผู้ใหญ่บ้านก็พาลูกบ้าน พาพี่พาน้องเขามาไล่เพิ่นหนีบัด หนีมาก็กระเซาะกระเซิงมาบัดนี้ ไปปฏิบัติธรรมนำกัน นั่งสมาธิชั่วโมงหนึ่ง ลาวก็คือเห็นแต่ผู้ใหญ่บ้านเอางัวมาผูกใส่กกไม้ลาวติบัดนี้ ออกจากสมาธิก็อยากเตะผู้ใหญ่บ้านถอนตัวบัดนี้ เบิ่งติล่ะ แทนที่นั่งสมาธิจิตสิสงบ จิตสิเย็น มันสิมียุบหนอพองหนอพุทโธอีหยัง คือเห็นแต่หน้าผู้ใหญ่บ้านทีลี่ทีลี่อยู่ตั้งแต่เริ่ม นั่นคือใจโยม รักษามันง่ายบ่เจ้าว่า พยาบาทน่ะ บัดเฮาสิตายมันเป็นจั่งซี้ปั๊บ โอ้ยโยม พระกับพระ ไผกับไผ ไปเลยนรกอย่างเดียว คันมันคิดฮอดบุญบัดนี้ เห็นภาพเจ้าของนั่งสมาธิ เห็นภาพแม่ขาวพ่อขาวหลายๆ ใจขาดตอนนั้น เจ้าบอกว่า ข้อยบ่ไป ข้อยบ่ไป ข้อยอยากลงนรก บ่ได้เด้ ยมบาลเพิ่นก็เตะขึ้นสวรรค์เลยเด้ เตะขึ้นสวรรค์เลย ข้อยบ่ไป บ่ไป เพิ่นก็ว่า เจ้าต้องไปโลดเด้ นั่นเพราะว่าใจมันไป จิตดวงสุดท้ายในชีวิตนี้เป็นจิตดวงแรกของชีวิตหน้า การฝึกการฝนนี่ยังจำเป็น อาตมานั่นเป็นมื้อสุดท้ายเนี่ย เว้าให้ฟังว่า คันแม่นว่าแม่นตายอาตมาก็บ่ทันม้มนรก เว้าเต็มปากเลยโยม มื้อวันที่ 31 น่ะ สวดมนต์ข้ามปี พอดีเทิงภูเขานี่ ภูเขาปั้นเอาเอง พวกรถเพิ่นเฮ็ดมันมีก้อนหินขอหลอแขแหล่เนาะ อาตมาเพิ่นสิลงไป อาตมาเลยว่า โอ้ เจ้าไปเคลียร์ให้แหน่ เอารถไป เอาก้อนหินออกจักหน่อยเพื่อให้มันนั่งสำบาย มันมีหญ้ามีหยังนำ เพิ่นก็เอารถไปแล่นหน้าแล่นหลัง มันก็เป็นดินนองขึ้นมาบัดนี้ มันดินนองขึ้นมา มันค่ำๆ อาตมาก็เลยชวนครูบา เอาเฟืองไปปกจักหน่อย หาโยมเพิ่นขึ้นไปนั่งสมาธิยามกลางคืน ก็พากันเอาเฟืองขึ้นไป เอาเฟืองปก มันผันลมมื้อวันที่ 31 นั่น ลมแฮงๆ แม่นบ่ ส่องไปใต้ฐานพระ ผันเห็นสาดบัดนี้ โอ้ ปูเฟืองแล้วก็เอาสาดมาปู โยมก็สี่คน เขาเจ้าก็มาสมทบ มาแต่กันทรลักษ์นี่ มาแต่แถวๆ นั้นอีก โยมสี่คน พระอีกองค์หนึ่ง สองกับอาตมา ปูสาดแล้วอาตมาไปเห็นขอน ขอนไม้ยูคาประมาณแขนเนี่ยโยม มันก็ใหญ่เติบเนาะ เฮ็ดจั่งใดเนาะ เอามือไขว้บ่ติง ก็เอาตีนไปยัน ตีนยันมันก็ขยับแล้ว สิเอา ย้านสาดมันปลิวลงภูเขา ก็สิเอาไม้มาทับถนสาดบัดนี้ พอแต่ไปยกขึ้นมาปั๊บ ยกขึ้นมาปั๊บ อะ โลด โยมฮู้ว่าเป็นหยังนี่ อะ เลย แมงงอด แมงงอดมันตอด จำได้บัดนี้ เพราะว่าตอนไปอยู่วัดป่าโนนกุลมใหม่ๆ ปี 2 ปีนั่น แมงงอดตอดซุมื้อ อยู่กันกุฏิมุงหญ้าเนาะ หม่องเตียงนอนก็เอาไม้เลียนลำนี่ ญาติโยมเพิ่นมาตีให้ มันก็ฮกๆ มันก็ตัดกัดซุมื้อ ไม้ถางป่าเป็นเดิ่น ก็มากองเป็นฟืน ต้มน้ำร้อนก็ไปหอบปั๊บก็ปั๊บ จื่อได้เพราะปานหยัง 20 กว่าปียังจื่อได้อยู่ ปั๊บ แมงงอด ว่าซั่น หม่องสำคัญที่อาตมาเว้าให้ฟังนี่ก็คือว่า อาตมาก็ฝึกบ่พอ 20 กว่าปี เกือบ 30 เด้ ก็ว่าฝึกพอสมควร แต่ยังใช้บ่ได้ บ่ผ่านโยม ฮ้องแต่เบิ่งเหิงอันแมงงอดตอดนั่น อันนี้เพิ่นว่าพระกรรมฐานเด้นี่ ไปเทศน์ให้คนฟังก็บอกให้เจริญสติเด้นี่ เขาเอิ้นเป็นอาจารย์ เขาเอิ้นพระครูพุ้นลางหม่อง แต่ว่าโง่บ่บัดเนี่ย แมงงอดตอดแล้วหลงฮ้องบ่ฮู้โตเลย เออ เพิ่นว่า ฮ้องก็บ่พอเด้บัดนี้ อันขอนอยู่ในมือจักถิ่มแต่เบิ่งเหิง ถิ่มไปไสบ่กำหนดบ่ฮู้ซ้ำ คันแม่นถิ่มลงใส่นิ้วตีนเจ้าของอาจสิขาดก็ได้ หรือโยนไปใส่หัวหมู่ก็บ่ฮู้ บ่ฮู้จักหยังเลยตอนนั้น จักไปไส มาฮู้สึกโตอีกเทื่อหนึ่ง ตอนฮ้องแล้วก็เลยว่า โอ้ เจ็บเว้ย แต่ว่าอย่าทุบนะ เจ้าอย่าครวญอย่าครางเด้ ให้เจ้าฮู้ซื่อๆ คันแม่นตายมันไปฮอดโลกใดล่ะโยม ตกนรกตั้งแต่เออแล้ว ช้าปานนั้น ผ่านไป 2-3 นาทีจั่งมีสติจั่งตั้งได้ อันเว้าจั่งซี้ให้คิดได้ ย้าน ย้าน อาตมาย้านบัดนี้ ย้านหลังตาย ทุกข์ในขณะที่ตายว่าทุกข์ในขณะที่เป็นๆ มันทุกข์ให้เห็นอยู่ แต่เฮาทนได้ ทุกข์จากพ่อตาย แม่ตาย ผัวตาย เมียตาย ลูกหลานพลัดพราก เฮาทนได้อยู่ เป็นไข้เป็นหนาวปวดแข้วทน เจ็บท้องออกลูกก็ว่าพอหลาบพอจื่อ โยมก็บ่จื่อ นี่คือมันชิน เห็นบ่ แต่ว่าทุกข์หลังตายล่ะ นรกล่ะ เป็นแนวใด เปรตเป็นแนวใด คันตามตำราเนี่ยมันเป็นตาย้านแท้ จั่งว่าเพิ่นพาเฮ็ดงานจั่งซี้ ปฏิบัติจั่งซี้ ให้โยมตั้งใจ มื้อนี้ส่ำมาฝึก กลับไปอยู่บ้านอยู่เฮือน นั่นคือสนามรบ วัดนี่มันเป็นบ่อนฝึก เก่งก็เก่งอยู่บ่อนฝึก แล้วมวยมันซ้อมอยู่ค่าย มันเตะกระสอบปานสิขาดดอก เตะเป้าก็ปานสิขาดใส่หมู่พุ้นละ แต่ว่าขึ้นเวทีนี่ขาสั่นเทียๆ ยกขาก็บ่ขึ้น ยกกำปั้นก็บ่ขึ้น จากหมัดหนักก็กลายเป็นหนักหมัดไปโลดดอก อันนี้มาวัดนี่มานั่งสมาธิหลับตามิ่งๆ นี่ บ่มีผู้ใดฮ้ายเจ้าเนาะ พระก็มีแต่ย้อง เจ้าก็สำบายใจดี อันนี้มันสนามฝึก หลบไปเฮือน ผัวก็จ่มเอา ลูกก็แอ่วเอา งัวก็ออกคอกเอา ลองเบิ่งเอา มันสิเป็นหยังบัดนี้ กรรมฐานเจ้ามันสิเหี่ยไปฮอดไสเจ้าวะ บ่ต้องเว้าถึงล้มสิล้มสิตายเด้ จักสิเจ็บแข้ว จักสิเจ็บคาง จักสิเจ็บตับ เจ็บปอด แล้วโรคมะเร็งมันยังแต่บ่ย้าน สารพัดโยม แต่ว่ามันดีที่สุดคือการได้เกิดมาเป็นมนุษย์ ได้พบพระพุทธศาสนา ได้มีศรัทธา ได้ฝึกเด้ คำว่าเกิดมาเป็นมนุษย์ ได้พบพระพุทธศาสนา คันบ่มีศรัทธา บ่ฝึกบ่ฝน ก็บ่ดีหยังดอกโยม ลางเทื่อคิดไปคิดมาอาจสิแพ้หมาขี้เฮื้อนก็ได้เด้ เฮานี่นะ อาจสิแพ้หมาขี้เฮื้อนก็ได้ เป็นหยังจั่งว่าจั่งซั้น หมาขี้เฮื้อนมันเกิดมาใช้กรรม มันตายชาตินี้ ตายปั๊บมันอาจสิไปเกิดเป็นเทวดาก็ได้ อันคนเฮาผู้หล่อๆ ผู้งามๆ นี่ ผู้อยู่ดีกินดี แต่ว่าจิตใจบ่มีศีลบ่มีธรรมนี่ หวาย ตายปั๊บมันอาจสิไปเกิดเป็นหมาขี้เฮื้อนก็ได้เด้ แลกกันก็ได้เด้บัดนี้ ฟ้าวเฮ็ดเด้บัดนี้ ผู้เฒ่าเด้อ ญาติโยมเด้อ ฟ้าวเฮ็ดบุญน้อยๆ ก็ฟ้าว เฮ็ดดีกับพ่อกับแม่ พ่อแม่น่ะเป็นพระอรหันต์ เป็นบ่อบุญอีหลีอีหลอ คนอยู่ข้างอยู่เคียงกับผัวกับเมียกับลูกกับเต้า เว้าดีนำเขา เฮ็ดดีนำเขา ลงวัดลงวาได้ เอาไป คันมีโอกาสก็ชวน วันที่ 15 14 15 ไปโฮมประพฤติปฏิบัตินำกัน เพิ่นเฮ็ดลานธรรมใหม่ อยากโฮมพี่น้องไปนั่งให้มันเต็ม ปีนี้อาจสิมีแนวดีๆ อาตมาใจบ่ดีหว่างหนึ่งว่าสิเซาซะดอก คิดเบื่อคิดหน่าย แต่บัดซอมมันก็เป็นตาหลายกว่าเก่าบัดนี้แหม มื้อนี้ซุมมาแต่กรุงเทพฯ ก็สิมา ซุมมาแต่โคราชก็สิมา มันยากนำคนมื้อนี้นะ ก็ว่าสิมา เอ้า มันเอาไปมามันสิหลายเด้นี่ หลายก็หลายไปโลดไป สิม่วน คิดว่าสิพาโยมฝึกหลายๆ ปีนี้ ฝึกหลายกว่าปีกาย ปีกายพาเล่นหลายโพด คราวเดียวก็ร้องเพลง คราวเดียวก็ร้องเพลงเนาะ นี่ก็สิมีบ่มีก็บ่ฮู้ล่ะ แต่ว่าจะพาปฏิบัติให้หลายขึ้น เพื่อเห็นแล้วว่า เฮานี่บ่ปานใด แมงงอดตอดก็หลงฮ้อง จักสิฮ้องให้มันเป็นหยังก็ปวดส่ำเก่านะ บ่ฮ้องแล้วก็แล้ว แต่นั่นคือขาดสติ จั่งว่าต้องฝึก ต้องฝน ต้องเคี่ยวเจ้าของให้เต็มที่ ว่าเด้ สรุปเด้ว่า บ่มีผู้ใดซ่อยไผ เจ้าของซ่อยเจ้าของ คันฝึกได้ก็เอาตัวรอด คันฝึกบ่ได้ก็เอาตัวบ่รอด เข้าใจเนาะ มื้อนี้สมควรแก่เวลา ใช้เวลามาชั่วโมงครึ่งนะโยม ขออนุโมทนาสาธุกับคณะสงฆ์ครูบาอาจารย์ ญาติโยมสู่ผู้สู่คน ท้ายที่สุดก็ขออาราธนาอ้างอิงอำนาจแห่งคุณพระศรีรัตนตรัย คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดีที่มีทั้งหมดทั้งมวล ในสากลจักรวาล จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย เอื้ออำนวยหนุนส่งให้ครูบาอาจารย์ญาติโยมทุกท่าน จงเป็นผู้เจริญงอกงามในพระสัทธรรมคำสั่งสอนขององค์สมเด็จพระบรมศาสดา ตลอดทั้งจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณธรรมสารสมบัติ ให้เป็นผู้มีสัมมาทิฏฐิ มีโอกาสประพฤติธรรม ปฏิบัติธรรม ให้ได้เข้าถึงธรรมที่บ่ทันได้เข้าถึง ได้ฮู้แจ้งธรรมที่บ่ทันได้ฮู้แจ้ง จนสามารถนำตนให้พ้นทุกข์ ได้มีความสุขกายสุขใจ ปรารถนาสิ่งหนึ่งประการใด หากเป็นไปโดยชอบประกอบโดยธรรม ก็ขอให้ความหวังความปรารถนานั้น จงสำเร็จทุกๆประการโดยทั่วกัน ทุกท่าน ทุกคน ทุกรูป ทุกนามเทอญ